그리고 옆집도, 그리고 윗집도 아랫집 200에 715에 872 그거에 맞는 사이즈를 찾아서 187,740원 길게 사용할 수 있으니까 날이 갈수록 그게 나무 타입 하고 싶은 것들은 정말 많은데 오실 예정인 분들, 용맘TV가 좋아서 오신 분들 계실까? 안녕하세요, 자몽맘입니다. 오늘은 유튜브 알고리즘이 하라는 대로 행복주택 이야기를 가지고 오랜만에 다시 찾아왔어요. 예전에 행복주택 36형 인테리어에 관해서 2가지 영상을 올렸었잖아요. 정말 많은 분들이 사랑해주셨어요. 감사합니다. 덕분에 많은 댓글들도 달렸었고 제가 그거를 하나하나 다 읽어가면서 답변을 드리긴 했었는데 많은 분들이 질문했던 거를 토대로 한 번에 답변을 드리는 영상을 만들면 어떨까, 그러면 조금 더 쉽고 간편하게 그 궁금증들을 다 해결하실 수 있지 않을까 싶어서 Q&A 영상을 기획하게 되었습니다. 많은 도움이 되셨으면 좋겠네요. 제가 첫 번째 질문부터 확 답을 드릴 수 없어서 정말 죄송하지만 저번 영상에도 말씀드렸듯이 약간 케바케인 것 같아요. 저는 확실히 조용하거든요, 여기가. 앞집도, 그리고 옆집도, 그리고 윗집도 아랫집 모두 다 살고 계시거든요. 가끔 위에서 물건을 떨어뜨리시는지 그 또르르 그런 소리 말고는 전혀 소음 문제랄 것이 없었어요, 저는. 그래서 불편한 건 없었고 도리어 제가 소음을 유발하지는 않을까 걱정이 될 정도로 굉장히 조용했어요, 이 주변은. 근데 또 다른 세대원들은 단톡방에 보면 개 짖는 소리, 발망치, 목소리, 음악 소리 같은 것들 때문에 매우 힘들어하고 계신 분들도 있더라고요. 그래서 제 개인적인 생각으로는 행복주택이라서 층간소음이 심하다라기보단 주변 세대원의 성향에 따라서 소음 문제는 달라진다라고 말씀드리고 싶어요. 어딜 가나 심지어 프리미엄급 아파트에서도 소음 문제는 다 있더라고요. 두 번째로 가장 많은 질문이었어요. 36형에는 구조가 큰 방이 하나 있고 작은 방이 하나가 있어요. 근데 큰 방은 거실 겸 큰 방으로 쓸 수 있는 거고 작은 방은 드레스룸으로 사용하거나 아니면 침실로 사용할 수 있는 방이에요. 저희 집 같은 경우에는 침실로 사용을 하고 있거든요. 그 전 질문과 맞물리는 이야기들도 좀 있는데 행복주택이 소음이 심하다는 이야기가 아무래도 복도형이라서 그런 얘기가 많이 나온 것 같아요. 확실히 그 방이 복도랑 같이 연결되어 있기 때문에 밤에 침대에 누워있다 보면 당연히 소리가 들립니다. 사람들이 왔다 갔다 하는 소리가 들려요. 그런데 그 사람들이 계속 왔다 갔다 하는 게 아니잖아요. 그래서 그것도 저는 딱히 불편하지는 않았던 것 같아요. 그리고 자는 시간 외에는 작은 방을 사용하지 않기 때문에 거실에 나와 있으면은 뭐 복도에 무슨 소리가 들리는지 잘 인지되지 않습니다. 택배를 좀 툭 하고 놓고 가실 때는 소리가 좀 크긴 해요. 저희 집 인테리어의 8할은 주방의 그 카페장이라고 말할 수 있을 정도로 저희 부부가 굉장히 아끼는 가구이기도 하면서 많은 분들이 정보를 알고 싶어 하시더라고요. 레마 카페장 1000포? 그리고 인출형으로 저희는 구매를 했고요. 아래에는 전자레인지를 놓고 그 오른쪽에는 인출이 되는 형태라서 밥솥을 두고 사용을 하고 있습니다. 사실 처음엔 좀 난잡해 보이지 않을까 싶어서 걱정을 많이 했는데 최대한 물건을 안 올리려고 노력을 하다 보니까 어느 정도 정리정돈은 잘 되는 것 같아요. 그리고 가장 좋은 장점이 식탁을 안으로 넣었다가 뺐다가 할 수가 있어요. 그래서 길이가 조금씩 조절이 되거든요. 안 쓸 때는 거실이 조금 넓어지는 편이고 많은 요리를 했을 때는 잠깐 빼서 길게 사용할 수 있으니까 굉장히 실용적이고 좋더라고요. 수납함도 보시다시피 굉장히 많잖아요. 그래서 막 어디 놔야 될지 모르겠는 그런 짜잘한 물건들 같은 거는 다 거기다가 넣어놨어요. 저희 집 식량 창고라고 소개됐던 슬라이딩 틈새 수납장은요, 저희 집 냉장고가 비스포크거든요. 그거에 맞는 사이즈를 찾아서 구매를 한 거고요. 사이트에 가시면은 이것보다 더 작거나 넓거나 좁거나 높거나 한 사이즈들이 굉장히 많이 있어요. 그러니까 그 사이즈를 다 잘 측정을 해보셔가지고 딱 맞는 사이즈를 구매하시면 좋을 것 같네요. 참고로 저희 집은 비스포크 양면형에다가 뭐였죠? 200에 715에 872예요. 2개를 구매를 해서 직렬 설치를 한 거예요. 2개를 구매를 해야 되는 거예요. 개 비싸. 36형은 다 저렇게 붙박이로 이미 되어 있다고 생각하시는 분들도 꽤 계셨는데 그건 아니고 저희가 짠 거예요. 오늘의 집에서 마음에 드는 디자인을 선택을 해서 신청을 했더니 며칠 뒤에 전화가 와서 가로와 세로 길이 그리고 높이 같은 것들을 여쭤보시더라고요. 그래서 그걸 알려드렸더니 날짜 시간 맞춰가지고 직접 설치해주고 가셨어요. 한 1시간 정도 걸렸던 것 같아요. 딱 저거 같은 경우에는 기본 98만 9,100원, 추가 요금 68,000원 더 들었어요. 확실히 슬라이딩 도어, 당겨서 열고 닫는 도어보다 공간 활용은 굉장히 좋은 것 같아요.
TV는 65인치고요. 저는 너무 클 것 같고 괜히 그렇게 큰 거 살 필요가 있을까 했었는데 타고 나니까 굉장히 잘한 것 같다는 생각이 들었어요. 신기하게 오히려 TV가 크니까 답답해 보이지 않고 뭔가 트여 보이는 효과가 있더라고요. 애매하게 작은 것보다는 저는 그래서 굉장히 만족스럽습니다. 어떤 분은 75인치 사셨대요. 근데 그분도 굉장히 만족하신다 그러더라고요. 클수록 좋다? 아무래도 오래 있어봤자 2년? 최대 길어야 3년 있다가 나갈 예정이거든요. 그 다음 보금자리에는 아무래도 시스템 에어컨이 있지 않을까라는 그런 기대도 하고 그래요. 그래서 그때까지는 그냥 조그만한 걸로 사서 버틸 수 있지 않을까 해가지고 6평형을 샀거든요. 확실히 여기 거실, 큰 방은 켜놓으면 추울 정도로 빨리 시원해지고요. 서큘레이터로 주방 쪽으로 이렇게 바람을 가게 하면은 작은 방까지도 어느 정도는 시원해지는 것 같아요. 그리고 작은 방은 해가 잘 들지 않기 때문에 막 그렇게 덥지 않거든요. 그래서 거실을 서큘레이터를 사용을 하고 방에는 선풍기를 틀어놓으면 나쁘지 않게 여름을 날 수 있는 것 같아요. 아직 저희가 에어컨을 쓴 이후로 관리비가 나오지 않았기 때문에 얼마나 나올지는 지금 아직 모르겠어요. 조만간 나올 예정이거든요. 거기에 대해서는 또 따로 영상을 찍어서 정보를 공유를 좀 해볼까 합니다. 관리비 저도 여기 들어오기 전에 굉장히 궁금했었거든요. 설거지를 할 때나 샤워를 할 때나 따뜻한 물을 굉장히 많이 쓰거든요. 그리고 보일러도 아낌없이 틀었었어요. 그랬더니 약 15만 원이 나오더라고요. 겨울이라 치면 절약하시는 분들은 10만 원, 진짜 거의 집에 안 계시는 분들은 8만 원 정도 나왔다고 합니다. 1월분이고 제일 많이 나왔을 때가 18만 7,740원이었어요. 이건 뭐 청소비 16,000원, 난방하는 거거든요. 24,090원. 많이 사용했을 때. 온수, 그러니까 급탕이라고 하죠. 그게 38,880원이었어요. 제가 너무 많이 사용해요, 사실. 확실히 3월이 되니까 난방이 9,000원대로 줄었어요. 공동 난방이 1,630원, 급탕이 28,700원. 줄인다고 줄였는데 그렇게 많이 줄어지지가 않았어요. 종이로 날라오긴 하는데 이건 사실 제가 잘 안 봐요. 아파트 아이라고 어플이 있거든요. 거기에 상세하게 다 나와 있고 굉장히 보기 쉽게 되어 있어서 그걸 많이 봅니다. 최대 보증금이 9,500만 원이었거든요. 그렇게 올렸더니 지금 11만 원 정도를 내고 있습니다. 나갈 때 원상복구를 해야 되잖아요. 그러다 보니까 못을 박는다던가 벽걸이를 한다던가 뭐 여러 가지로 인테리어 하는데 제한이 많아요. 그래서 꽃꽂핀을 사용해서 액자를 단다든지 도어락은 무타공으로 해서 퇴거할 때 다시 원상복구를 할 수 있도록 하는 방법이 있고, 붙박이 같은 경우에는 저희가 가져가고 싶으면 조금의 비용만 좀 청구를 하면 저 그대로 저희가 갈 곳에 설치를 해주신다고 하더라고요. 그래서 베란다에 빨래 건조대는 여기 들어오실 세대분이 괜찮다고 하면은 그냥 그대로 놓고 가도 상관은 없는 거고, 제거해달라고 하시면 어쩔 수 없이 제거를 하면 되는데 제거를 해달라고 하실까요? 저라면 감사합니다 하고 그냥 쓸 것 같아요. 어쨌든 TV 같은 경우에는 제가 벽걸이를 하긴 했는데 제가 퇴거할 때 그 원상복구하는 비용을 생각하면서 인테리어를 하려고 하니까 굉장히 스트레스를 많이 받더라고요. 그래서 어차피 나갈 때는 돈 많이 벌어서 나가는 거 아니겠느냐라는 생각으로 그냥 어느 정도는 낼 건 내고 하자라는 생각으로 벽걸이도 하고 그랬던 것 같아요. 킹 사이즈도 상관없어요. 프레임이 그렇게 막 굵고 막 크고 이런 게 아니라면 킹 사이즈도 다 들어가니까 걱정하지 않으셔도 됩니다. 확실히 이쁘고 발에 물 묻는 걸 싫어하는 저로서는 정말 편하게 사용을 잘 했는데 날이 갈수록 그게 나무 타일이다 보니까 아무리 코팅됐다 하더라도 약간 조금씩 냄새가 나기 시작하더라고요. 어차피 청소하기도 귀찮고 그냥 제거하고 습식으로 갈아탔습니다. 우드 타일 이쁘긴 이쁜데요. 화장실에는 베란다에는 우드 타일 굉장히 강추합니다. 저기는 화장실이랑 다르게 막 물이 많이 튀거나 하는 그런 게 없거든요. 그러니까 습해서 곰팡이가 뭐 피고 뭐 이런 것도 없고 인테리어 효과도 있고, 결론은 우드 타일은 베란다는 괜찮고 화장실은 조금 고민을 해보셨으면 좋겠다. 이번 기회에 오해를 좀 풀어드리고 싶은 게 있어요. 제가 36형 집이고 평수로 바꾸자면 옛날 평수로는 17평이고 사실 넓지는 않잖아요. 왜냐면 방이 거실이랑 합해서 2개뿐이에요. 그리고 그 중간에 주방이 있고 끝이거든요. 그래서 저는 작은 집이라고 얘기를 했던 건데 몇몇 분들이 36형을 36평으로 보신 것 같아요. 그래서 36평이 작은 집인가요? 이렇게 조금 불편하신 느낌으로 댓글을 달아주셨더라고요. 저도 36평에 살고 싶습니다. 그건 굉장히 제 기준에 넓다고 생각하거든요. 오해하지 말아주세요.
제가 딴 건 다 좋은데 지금 아쉬워하는 것 중에 하나가 아기 방이 따로 없어서 좀 아쉽거든요. 저희 집은 침실이 작은 방이고 거실에 TV가 있기 때문에 아기가 잘 시간이 되면 한 8시부터 좀 칭얼거리기 시작해서 9시에 재우거든요. 그렇게 되면 8시, 9시부터는 TV를 볼 수가 없어요. 아기도 노는 공간과 자는 공간이 분리되지 않기 때문에 조금 자는데 혼동이 있지 않을까 싶고, 그래서 그런지 아직까지 얘가 지금 200일이 지났는데 통잠을 안 자요. 그리고 소음 문제가 아직까지는 저희 집에 이렇게 뭐 민원이 들어오거나 한 건 없었는데, 아무래도 아기가 계속 우니까 옆집에서 불편해하실까봐 걱정이 많이 되긴 합니다. 복도에 있을 때는 들리는데, 제가 궁금한 건 집에 있을 때 옆집에서 그 아기 우는 소리가 들릴까라는 거거든요. 아무래도 개 짖는 소리도 들린다고 하는데 막 악쓰면서 우는 아기 소리도 아무래도 들리지 않을까요? 근데 아기니까 어쩔 수 없이 참고 인내해 주시는 것 같습니다. 감사합니다. 복 받으세요. 최대한 제 경험을 살려서 솔직하게 답변해드리려고 노력했는데요. 많이 도움이 되셨을지 모르겠네요. 제가 진작에 이런 Q&A 영상을 만들었어야 했는데 애기 키우는데 너무 힘들어가지고 뭔가 체계가 안 잡혀요. 머릿속에 하고 싶은 것들은 정말 많은데 진짜 아까도 애 40분 울다 잤어요. 아기가 통잠 잘 수 있는 그날까지 화이팅! 그리고 행복주택 사시는 분들, 그리고 오실 예정인 분들, 그리고 그냥 정맘TV가 좋아서 오신 분들 계실까? 모두 감사드리고요. 다음번 영상도 빨리 기획해서 빨리 찾아뵙도록 할게요. 감사합니다. 그럼 다음에 또 봐요.